আসসালামু আলাইকুম। Welcome to Sylhet to London. দেশ এবং প্রবাস থাকি যে ভাই বইন অকল জয়েন অইছইন এবং পরবর্তীতে যারা জয়েন অইবা, সকলরে ধন্যবাদ জানাইরাম। প্রিয় ভিউয়ার্স, আমি শেখ জুয়েল আহমদ আছি মিরপুর road, new market, ঢাকাত, 1205 নম্বর রোডো। হারা জীবন সিলেট আর লন্ডনও দেখাইছি, একটু ঢাকা দেখাইলাই। লন্ডন আছইন আমার ভাই অকল যারা, তারা লন্ডন দেখাইন। আর আমরা তো সিলেট মৌলভীবাজার লইয়া সবসময় ব্যস্ত থাকি। আর অখন তো দেখাইলাই একটু আপনারারে ঢাকা শহর। ওই তো ঢাকা শহর। এটা হইলো নূরজাহান super market. Mobile না আমি লই। মোবাইল ধরছি টাইট কইরা, যাতে লইয়া দৌড় মারতারা। আসসালামু আলাইকুম, সাইদুল আলম ভাই লেখছইন, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম ভাই, ভালা আছইন নি? এত বিজি। আচ্ছা, আপনারা দেখইন চাইন, এখানো যে হারে মানুষ আছে, মানে মানুষ আছইন, এখানো বুঝা যার নি যে কেউর করোনা আছে, মানে কেউর, আমরার দেশো করোনা নামক কোনো রোগ আছে করি বুঝা যার নি? করোনা নাই, বাংলাদেশো করোনা নাই, আল্লায় আমরারে বাঁচাইলিছইন। এমডি সাইদুল আলম ভাই লেখছইন, কেমন আছো ভাই? আলহামদুলিল্লাহ, ভালা আছি ভাই। আলহামদুলিল্লাহ, ভালা আছি। ওই দেখো, আমরা দুইজন আইছি, আমি আর সেজিম ভাই, আমার বন্ধু সেজিম ভাই, আমরা দুইজন আছি। রিক্সায় থাকি, রিক্সা থাকি লাইভ চলের আমরার। ভাই, এটা কোথায়? এটা ঢাকা ভাই, ঢাকা, ঢাকা। ও মনে হয় জামো পড়ি যাইমু। ঢাকার জামো যে পড়ছে, লাইভ শেষ। হয়তো তুমি সংসার করলায় আমায় দোষী বানাইয়া। উফ, দুঃখর গান। তোমার বাবায় দিছে বিয়া লন্ডনি জামাই পাইয়া। তোমার বাবায় দিছইন বিয়া লন্ডনি জামাই পাইয়া। হয়তো তুমি সংসার করলায় আমায় দোষী বানাইয়া। হয়তো তুমি সংসার করলায় আমায় দোষী বানাইয়া। তোমার বাবায় দিছে বিয়া লন্ডনি জামাই পাইয়া। তোমার বাবায় দিছে বিয়া লন্ডনি জামাই পাইয়া। আরে জামাই আমার ইউরোপ কান্ট্রি, থাকে লন্ডনে। বাংলাদেশে আইলে জামাই মদ গাঁজা টানে। হায় হায়। জামাই তোমার ইউরোপ কান্ট্রি, থাকে লন্ডনে। বাংলাদেশে আইলে জামাই মদ গাঞ্জা টানে। পরের খাইয়া নোট বানাইছো, এখন মরবায় জ্বলিয়া। তোমার বাবায় দিছে বিয়া লন্ডনি জামাই পাইয়া। তোমার বাবায় দিছে বিয়া লন্ডনি জামাই পাইয়া। আরে সাদা কাপড়ে দাগ লাগাইছো তোমার দোষের দায়। সাদা কাপড়ে দাগ লাগাইছো তোমার দোষের দায়। তোমার দোষে তুমি মরছো যৌবনের জ্বালায়। তোমার বাবায় দিছে বিয়া বুড়া জামাই দেখিয়া। তোমার বাবায় দিছে বিয়া বুড়া জামাই দেখিয়া। তোমার বাবায় দিছে বিয়া লন্ডনি জামাই পাইয়া। তোমার বাবায় দিছে বিয়া লন্ডনি জামাই পাইয়া। আরে পাগল হুসনরে দেখো প্রেমিক বানাইয়া। ভালোবেসে মালার বদল দিলে গো জ্বালা। এখন আমায় করলায় পাগল দেশ বিদেশে ঘুরাইয়া। এখন আমায় করলায় পাগল দেশ বিদেশে। দেশে ঘুরাইয়া। তোমার বাবায়, তোমার বাবায় দিছে বিয়া, লন্ডনি জামাই পাইয়া। তোমার বাবায় দিছে বিয়া, লন্ডনি জামাই পাইয়া। হয়তো তুমি সংসার করলায় আমায় দোষী বানাইয়া। তোমার বাবায় দিছে বিয়া, লন্ডনি জামাই পাইয়া। তোমার বাবায় দিছে বিয়া, লন্ডনি জামাই পাইয়া। ওই তো, কতটা বইছে এখানো। ফুটপাত জাম। আর ফুটপাত গরম। আরে জুতা আর জুতা। ওই তো চশমা। ওই নিউ মার্কেট আছি ভাই, নিউ মার্কেট। একটু পরে মোবাইলটা অফ অই যাইবো। ব্যাগর দোকান। এই ব্যাগ আর ব্যাগ। বাংলাদেশে করোনা শেষ। হয়, বাংলাদেশে শেষ করোনা। এরপরে অইলো গিয়া বেল্টর দোকান, প্যান্টর বেল্ট, ক্যাপ, কত জাত বেজাতর ক্যাপ আছে এখানো, ডিজে ক্যাপ দেখাই আপনারারে। ওই তো ক্যাপ আর ক্যাপ। মার্কেটর নাম কিতা বা? Super market. New super market. ভিতরে গেছলাম, যে গরম, গরমর জ্বালায় দৌড় মারছি। আমার লাগি একটা আইন্য, সামির ভাই আছইন। কিতা আনতাম ভাই, আমি তো ইনো কুন্তা লওয়াত নাই, খালি তো দেখানিত। তো লওয়াত নাই ভাই, দেখানিত। এগুলা, এগুলা নিলে আঞ্জু লেকচার ভাই, চাচা ভালা নি? আলহামদুলিল্লাহ, ভালা আছি। ঠিক আছে, আমিও টায়ার্ড অই গেছি, খুব গরম লাগের। আর সকল ভালা থাকো। ইটা কিতা? ভাই, এগুলা কি? ভাই, এগুলা কি? কিসের আচার? এগুলা প্রাইস কত? ওইটা দেন। ওইটা 10 টাকার দেন। পেয়ারা? পেয়ারা। ঝালটা দিবেন না ঝাল ছাড়া? ঝাল দিয়া দেন, মোটামুটি ঝাল দিবেন। জামিল ভাই আছইন, ঠিক আছে বন্ধু, ধন্যবাদ বন্ধু। ও সেদিন ভাই, আমার খাইতাম। ওই তো উপরে মানুষ আর মানুষ। আপনারা লেখেন, এটা কোন জায়গা? এটা ঢাকা, ঢাকা শহর। এখানের মাঝে পেয়ারা দি তাইন চাটনি কররা, চাটনি খাইতাম। কত সময় লাগবো বা? হয়ে গেছে। ওইটার মধ্যে দেন, আমি এখন খাইবো তো, কলা দিয়া দিয়ে। কলা কই? খুব স্বাদ। সকল ভালা থাকবা। আর এখন মাগরিবর আজান পড়ছে, এখন বিদায় নিলাম কি। আসসালামু আলাইকুম।